వెల్కమ్ టు జస్ట్ మినిట్ జీసస్. రోమా 6:9. మృతుల నుండి లేచిన క్రీస్తు ఇక చనిపోడనియు మరణమునకు ఇకను ఆయన మీద ప్రభుత్వము లేదనియు ఎరుగుదుము. యేసుక్రీస్తు ప్రభులు వారు చనిపోయి పునరుత్థాన శరీరాన్ని ధరించినటువంటి ఆ శరీరము చాలా విశిష్టమైనది. అది మహిమగల శరీరము, శాశ్వతమైన శరీరము, ఆత్మ సంబంధమైన శరీరం అని బైబిల్ బోధిస్తూ ఉంది. ఆయన శరీరానికి మాంసము, ఎముకలు ఉన్నాయి. తన శిష్యులు గదిలో ఉండి ప్రార్థిస్తున్నప్పుడు గోడల నుండి కూడా ఆ మహిమ శరీరంతో యేసుక్రీస్తు ప్రభుల వారు లోపలికి వెళ్ళి తను ప్రత్యక్షపరుచుకోవడం జరిగింది. సో అంత విశిష్టత ఉంది. ఆ యొక్క మహిమగల శరీరం అన్నటికి కూడా చనిపోదు. అయితే 1 కొరింథీ 15:44 ప్రకృతి సంబంధమైన శరీరము ఎత్తబడి ఆత్మ సంబంధం శరీరముగా లేపబడును. ప్రకృతి సంబంధమైన శరీరం ఉంది కనుక ఆత్మ సంబంధమైన శరీరం కూడా ఉన్నది. క్రీస్తు నందున్న వారు అలాంటి మహిమ శరీరం పొందుకొందురుగాక. ఆమేన్.